여러분, 혹시 종소리를 들을 때마다 에밀레라는 소리가 들린다는 전설 들어보셨나요? 통일신라시대 웅장한 성덕대왕 신종에는 끔찍한 비밀이 숨겨져 있답니다. 종을 칠 때마다 들려오는 애절한 울음소리, 과연 단순한 전설일까요? 아니면 억울하게 희생된 아이의 절규일까요? 지금부터 그 소름 돋는 이야기를 들려드릴게요. 때는 신라 해공왕 시절, 경덕왕은 아버지 성덕왕의 명복을 빌기 위해 거대한 종을 만들기로 결심했대요. 하지만 아무리 최고의 기술자를 불러 모아 종을 만들어도 번번이 금이 가거나 맑은 소리가 나지 않았답니다. 백성들의 고열을 짜내 만든 종인데 계속 실패하니 나라 전체에 불길한 기운이 감돌았다고 해요. 그러던 어느 날 종을 만드는 책임자에게 기이한 꿈이 나타났답니다. 꿈속에서 백발노인이 나타나 섬뜩한 목소리로 속삭였대요. 가장 맑고 웅장한 소리를 얻으려면 어린아이를 쇳물에 바쳐야 한다. 노인의 말에 책임자는 깊은 고민에 빠졌지만 왕의 명령을 거스를 수 없었답니다. 결국 책임자는 맑은 종소리를 위해 끔찍한 선택을 하게 됩니다. 그는 시주를 받으러 온 가난한 집에 어린아이를 데려와 펄펄 끓는 용광로 앞에 세웠답니다. 아이는 영문도 모른 채 어리둥절해했고 책임자는 차마 눈을 뜨고 볼 수 없었다고 해요. 그 순간 아이의 운명은 결정된 것이나 다름없었죠. 아이는 뜨겁게 끓는 샘물 속으로 던져졌답니다. 엄마라는 비명조차 제대로 지르지 못하고 순식간에 샘물과 함께 녹아버렸다고 해요. 그 광경을 지켜보던 사람들은 모두 숨을 죽였고 죄책감과 공포에 휩싸였답니다. 어린 생명의 희생으로 만들어질 종소리는 과연 어떤 울림을 갖게 될까요? 놀랍게도 아이를 샘물에 넣은 후 완성된 종은 세상에서 가장 웅장하고 아름다운 소리를 냈답니다. 그 소리는 마치 하늘에서 내려오는 듯 웅장했고 듣는 이들의 마음을 정화시키는 듯 맑았다고 해요. 왕은 크게 기뻐하며 종을 성덕대왕 신종이라 이름짓고 나라의 보물로 삼았다고 합니다. 하지만 기쁨도 잠시, 사람들은 종소리를 들을 때마다 소름이 돋는 기이한 현상을 경험하게 됩니다. 웅장한 종소리 사이로 마치 아이가 엄마를 부르는 듯한 애절한 울음소리가 희미하게 들려왔기 때문입니다. 사람들은 그 소리를 에밀레, 에밀레라고 표현했고 종은 에밀레종이라는 또 다른 이름을 얻게 되었답니다. 사람들은 그 울음소리가 뜨거운 쇳물 속에서 억울하게 죽어간 아이의 원혼이라고 믿었답니다. 아이는 죽는 순간까지도 엄마를 그리워하며 자신의 억울함을 호소하고 있었던 것이죠. 종소리는 아름다웠지만 그 안에 담긴 슬픔과 원망은 사람들의 마음을 무겁게 짓눌렀다고 해요. 시간이 흘러 에밀레종은 경주에 있는 봉덕사에 보관되었고 종소리는 여전히 울려 퍼졌답니다. 사람들은 종을 칠 때마다 아이의 울음소리가 들릴까봐 두려워했지만 동시에 그 슬픈 사연을 잊지 않으려 노력했다고 해요.